हाय हेलो फ्रेंड्स, वेलकम टू बंगारानी। वीडियो आरएस ब्रदर्स अमीरपेट ब्रांच नल्ल पूसल कलेक्शन चूद्दामंडि। चाला न्यू कलेक्शन अंडी, इवन्नी कूडा लाइट वेट लो उन्नायि। अलगे क्यारेट लाइन ज्युवेलरी लो उन्ना लाइट वेट बजट फ्रेंडली डायमंड चेन्स नी अलगे डायमंड नेकलेसेस कलेक्शन मीरु गनुक चूडालनुकुंटे स्क्रीन पैन लेफ्ट साइड लो किंद टैप चेस्ते व्यू पैड ओकसारि उंटुंदंडि। आ व्यू पैड ओकसारि क्लिक चेसि अन्नी डिजाइन्स कूडा चेक चेयंडि फ्रेंड्स। अन्नी डिजाइन्स कूडा चाला बागुन्नायि क्यारेट लाइन लो। अलगे वीडियो लो नल्ल पूसल डिजाइन्स लो इदि फस्ट अंडि लाइट वेट लो इच्चारु। सिंपल गा डैली वेर की आफीस वेर की चाला बागुंटुंदि। सीजेड स्टोन तो इच्चारंडि। पैन मन मध्य मध्य गोल्ड बीड्स उन्नाई। वेसुकुंटे कूडा लुक डिफरेंट गा उंटुंदी। सिंपल गा नाइस गा चेन की ओनली 5.804 ग्राम्स उंदंडी गोल्ड वेट। अलगे सिंपल पैटर्न लोने कोंचम पेंडेंट हेवी गा कावालंटे इला तीसुकोवच्चंडी। मामिड पेंद टाइप मनकी डिजाइन इच्चारु। मध्य मध्य स्टोन्स उन्नायंडी। पैन सिंगल लेयर तो उंदी चैन। मध्य मध्य गोल्ड बीड्स उन्नाई। 18 इंचेस उंटुंदंडी वेसुकुंटे। यह चैन की ओनली 6.296 ग्राम्स उंदी गोल्ड वेट। इवन्नी कूडा आरएस ब्रदर्स अमीरपेट ब्रांच लो अवेलेबल गा उन्नायंडी। इदि इंकोक पैटर्न पेंडेंट मनकी स्टोन वर्क तो इच्चारु। इला फ्लवर् मोडल उंदी। चिन्न मुत्यम ड्राप तो इच्चारंडी। पैन चैन मनकी सिंगल लेयर तो उंटुंदी। यह चैन कूडा वेसुकुंटे 18 इंचेस उंटुंदंडी। यह चैन की 8.79 ग्राम्स उंदी गोल्ड वेट। 18-20 इंचेस वरकु कूडा वेसुकोवच्चंडी। अलगे सिंपल पैटर्न लो इदि इंकोक मॉडल अंडी। पेंडेंट की इला फ्लवर् डिजाइन उंदी। कोरल ड्रॉप्स तो इच्चारंडी। ई पैटर्न्स मनकी चाला वच्चायि, चाला सेल अयिपोयायंडी। इप्पुडु मल्ली रीस्टॉक अयिंदी। एवरकैना कावालंटे ई डिजाइन्स कूडा तीसुकोवच्चंडी। इप्पुडु आरएस ब्रदर्स अमीरपेट ब्रांच लो अवेलेबल गा उन्नायि। अलगे लाइट वेट पैटर्न लोने इदि इंकोकटंडी। कंप्लीट गा स्टोन सेम वद्दु अनुकुंटे इला तीसुकोवच्चु। ओनली प्लेन गोल्ड लोने इच्चारु। मध्य मध्यलो नल्ल पूसलु उन्नायंडी। चाला सिंपल अंड नाइस पैटर्न। डैली वेर की आफीस वेर की रफ् अंड टफ यूज चेसुकोवच्चंडी। चाला बागुंटुंदी। 5.885 ग्राम्स उंदी गोल्ड वेट। ई चैन की वेसुकुंटे 18 इंचेस उंटुंदंडी। नल्ल पूसललो इदि इंकोक डिजाइन। सिंपल अंड नाइस मॉडल अंडी। लाइट वेट लो इच्चारु। पेंडेंट की लाइट गा सीजेड स्टोन तो इच्चारु। पैन चैन मनकी सिंपल गा नल्ल पूसलतो उंदी। 18 इंचेस उंटुंदी वेसुकुंटे। ई चैन कूडा ई चैन की ओनली 4.105 ग्राम्स उंदंडी गोल्ड वेट। इवन्नी कूडा आरएस ब्रदर्स अमीरपेट ब्रांच लो अवेलेबल गा उन्नायंडी। सेम पैटर्न लो इदि इंकोक डिजाइन। इला सर्किल टाइप इच्चारु। मनकी लोपल स्टोन तो उंदी। सीजेड स्टोन टाइप अंडी। पैन कूडा मनकी सिंगल लेयर तो इच्चारु चैन। वेसुकुंटे 18 इंचेस उंटुंदी। ई चैन की 6.845 ग्राम्स उंदी गोल्ड वेट। सिंपल अंड नाइस मॉडल अंडी। सेम पैटर्न लो इदि इंकोक ब्यूटिफुल डिजाइन अंडी। लाइट वेट लो इच्चारु। पेंडेंट की इला लव शेप पैटर्न उंदी। सीजेड स्टोन तो उंदी। पैन मनकी सिंगल लेयर तो चैन इच्चारंडी। 18 इंचेस उंटुंदी वेसुकुंटे। ई चैन की ओनली 4.254 ग्राम्स उंदी गोल्ड वेट। अलागे क्यारेट लाइन लो बजट फ्रेंडली डायमंड नेकलेसेस चेन्स डिजाइन्स चूडालनुकुंटे स्क्रीन पैन लेफ्ट साइड लो किंद टैप चेस्ते व्यू प्रोडक्ट्स उंटुंदंडी। आ व्यू प्रोडक्ट्स ने क्लिक चेसि मीरु अन्नी डिजाइन्स कूडा चेक चेयोच्चंडी। अन्नी डिजाइन्स कूडा चाला बागुन्नायि। अलागे बजट फ्रेंडली लो उन्नायंडी। स्क्रीन पैन लेफ्ट साइड लो किंद टैप चेस्ते व्यू प्रोडक्ट्स वस्तुंदी। व्यू प्रोडक्ट्स ने क्लिक चेसि अन्नी डिजाइन्स अयिते ओकसारि चेक चेयंडि फ्रेंड्स। ఇది ఇంకొక డిజైన్ నల్లపు సెల్లల్లో ఇలా స్టోన్ తో ఇచ్చారు పెండెంట్ కి పైన చైన్ సింగిల్ లేయర్ తోనే ఉండండి నల్లపు సెల్లతో 18 ఇంచెస్ ఉంటుంది ఈ చైన్ కూడా వేసుకుంటే 5.71 గ్రామ్స్ ఉండండి గోల్డ్ వెయిట్ ఈ చైన్ కి సింపుల్ గా నైస్ గా ఉండండి డిజైన్ నల్లపు సెల్లల్లో కొంచెం హెవీ లుక్ తో కావాలంటే ఇలా తీసుకోవచ్చండి స్టోన్స్ ఏం లేవు మనకి ఎనామిల్ పెయింట్ తో ఇచ్చారండి పైన 3 లేయర్స్ తో ఇచ్చారు మధ్య మధ్యలో ఇలా గోల్డ్ బీడ్స్ ఉన్నాయి 18 ఇంచెస్ ఉంటుంది వేసుకుంటే పట్టు సారీస్ పైకైనా బాగుంటుంది రెగ్యులర్ గా కూడా కొంచెం హెవీ లుక్ తో కావాలంటే ఇలా తీసుకోవచ్చండి హెవీ లుక్ ప్యాటర్న్ లోనే నల్ల పూసలల్లో ఇది ఇంకొక డిజైన్ అండి స్టోన్స్ ఏం లేకుండా ఎనామిల్ పెయింట్ తోనే ఇచ్చారు పెండెంట్ కూడా మనకి సింపుల్ గా నైస్ గా ఉంది పైన ఇలా 3 లేయర్స్ తో ఇచ్చారు చైన్ మధ్య మధ్యలో గోల్డ్ బీడ్స్ ఉన్నాయి 18 ఇంచెస్ ఉంటుంది ఈ చైన్ కూడా వేసుకుంటే 12.406 ग्राम्स उंदंडी गोल्ड वेट ई चैन की इवन्नी कूडा आरएस ब्रदर्स अमीरपेट ब्रांच लो अवेलेबल गा उन्नायंडी
ఇదింకొక నైస్ మోడల్ అండి. ఇలా పెండెంట్ కి డిఫరెంట్ గా ఇచ్చారు సీజెడ్ స్టోన్ తో. పైన కూడా మధ్య మధ్యలో స్టోన్ తో ఇచ్చారండి. 2 లేయర్స్ తో ఉంది. 18 ఇంచెస్ ఉంటుంది. వేసుకుంటే కూడా 9.85 గ్రామ్స్ ఉందండి. గోల్డ్ వెయిట్ ఈ చైన్ కి చాలా న్యూ మోడల్ అండి. అలాగే పెండెంట్ వచ్చిన ప్యాటర్న్ లో ఇది ఇంకొకటి చాలా న్యూ డిజైన్. ఇలా సర్కిల్ లవ్ షేప్ టైప్ ఇచ్చారు డిఫరెంట్ గా. పైన కూడా మధ్య మధ్యలో సీజెడ్ స్టోన్ తో ఉండండి. సింపుల్ గా నైస్ గా ఉండండి. ఈ చైన్ కి 8.946 గ్రామ్స్ ఉంది. గోల్డ్ వెయిట్ ఆర్ఎస్ బదర్స్ అమీర్పేట్ బ్రాంచ్ లో మాత్రమే అవైలబుల్ గా ఉన్నాయండి ఇవన్నీ కూడా. ఇది ఇంకొక ప్యాటర్న్, కొంచెం హెవీ లుక్ ఉంటుంది. కిందకి ఇలా 2 లేయర్ టైప్ ఇచ్చారు. స్టోన్స్ ఉన్నాయి, బ్లాక్ స్టోన్స్. పైన కూడా మనకి సీజెడ్ స్టోన్స్ ఉన్నాయండి. డిఫరెంట్ గా కావాలంటే ఇలా తీసుకోవచ్చు. ఈ చైన్ కి 10.26 గ్రామ్స్ ఉంది. గోల్డ్ వెయిట్ అలాగే సింపుల్ ప్యాటర్న్ లో నల్ల పూసలల్లో ఇది ఇంకొకటి అండి. ఇలా స్టోన్ టైప్ ఇచ్చారు పెండెంట్ లాగా. కంప్లీట్ గా సీజెడ్ స్టోన్స్ ఉన్నాయి. పైన చైన్ సింగిల్ లేయర్ తో ఉండండి. మధ్య మధ్యలో గోల్డ్ బీడ్స్ ఉన్నాయి. ఈ చైన్ కూడా వేసుకుంటే 18 ఇంచెస్ ఉంటుంది. 8.65 గ్రామ్స్ ఉంది. గోల్డ్ వెయిట్ ఈ చైన్ కి సింపుల్ ప్యాటర్న్ లోనే నల్ల పూసలల్లో ఇది ఇంకొకటి అండి. ఇలా లవ్ షేప్ తో ఇచ్చారు పెండెంట్ లాగా. సీజెడ్ స్టోన్ తో ఇచ్చారండి. పైన కూడా సీజెడ్ స్టోన్ తో బాల్స్ ఉన్నాయి. 18 ఇంచెస్ ఉంటుంది. వేసుకుంటే 6.345 గ్రామ్స్ ఉంది. గోల్డ్ వెయిట్ ఈ చైన్ కి అలాగే సింపుల్ ప్యాటర్న్ లో నల్ల పూసలల్లో ఇది ఇంకొకటి అండి. సింపుల్ గా బ్లాక్ స్టోన్ తో ఇచ్చారండి పెండెంట్ లాగా. పైన చైన్ సింగిల్ లేయర్ తో ఉంది. మధ్య మధ్యలో గోల్డ్ బీడ్స్ కూడా ఉన్నాయి. సింపుల్ గా నైస్ గా ఉంటుంది. లైట్ వెయిట్ లోనే ఇచ్చారండి. ఓన్లీ 5.945 గ్రామ్స్ లోనే ఇచ్చారు. లైట్ వెయిట్ లో ఉందండి. వేసుకుంటే కూడా సింపుల్ గా నైస్ గా ఉంటుంది. ఇది ఇంకొక డిజైన్. పెండెంట్ చాలా డిఫరెంట్ గా ఉంది. సీజెడ్ స్టోన్ తో ఇచ్చారండి. పైన కూడా సీజెడ్ స్టోన్ తో ఇచ్చారు సింగిల్ లేయర్ తో. 20 ఇంచెస్ వరకు ఉంటుందండి. వేసుకుంటే కూడా ఈ చైన్ కి 8.105 గ్రామ్స్ ఉంది. గోల్డ్ వెయిట్ ఇవన్నీ కూడా ఆర్ఎస్ బదర్స్ అమీర్పేట్ బ్రాంచ్ లో అవైలబుల్ గా ఉన్నాయండి. ఇది ఇంకొక డిజైన్, సింపుల్ నల్ల పూసలల్లో. స్టోన్స్ ఏం లేకుండా కావాలంటే ఇలా తీసుకోవచ్చండి. పైన చైన్ సింగిల్ లేయర్ తో ఉంది. మధ్య మధ్యలో గోల్డ్ బీడ్స్ కూడా ఉన్నాయండి. 18 ఇంచెస్ ఉంటుంది. వేసుకుంటే 7.56 గ్రామ్స్ ఉంది. గోల్డ్ వెయిట్ ఈ చైన్ కి. ఇలా మనకి ఆర్ఎస్ బదర్స్ లో చాలా కొత్త కలెక్షన్ వచ్చింది అమీర్పేట బ్రాంచ్ లో అండి ఇవన్నీ కూడా. అలాగే క్యారెట్ లైన్ జ్యువెలరీలో బడ్జెట్ ఫ్రెండ్లీ డైమండ్ నెక్లెసెస్ అలాగే చైన్ డిజైన్స్ కనుక మీరు చూడాలనుకుంటే స్క్రీన్ పైన లెఫ్ట్ సైడ్ లో కింద ట్యాప్ చేస్తే వ్యూ ప్రొడక్ట్స్ అని ఉంటుందండి. ఆ వ్యూ ప్రొడక్ట్స్ ని క్లిక్ చేసి మీరు అన్ని డిజైన్స్ కూడా చెక్ చేయొచ్చు. అన్ని డిజైన్స్ కూడా చాలా బాగున్నాయండి. స్క్రీన్ పైన లెఫ్ట్ సైడ్ లో కింద ట్యాప్ చేయగానే మీకు వ్యూ ప్రొడక్ట్స్ అని వస్తుంది. క్లిక్ చేసి అన్ని డిజైన్స్ కూడా చెక్ చేయండి ఫ్రెండ్స్ క్యారెట్ లైన్లో. థ్యాంక్ యూ ఫర్ వాచింగ్.